Một trong những nét văn hóa đặc sắc của đất nước Lào tươi đẹp đó là lễ hội cầu mưa. Hàng năm, nhân dân nước bạn Lào đều tổ chức lễ hội để cầu cho mưa thuận gió hòa, mùa màng bội thu. Lễ hội sẽ được khái quát và tái hiện qua tiết mục múa lễ hội cầu mưa.สาธุโอมทิพยามารมารให้ยามาบังนาขอให้บังไฟภูขาได้จุดเนื้อถอยแทนจุดอยู่แนนธรณีเมืองใต้สาธุทางนี้ไปถึงตองลองนี่ไปถึงแล้วขอให้สิ่งศักดิ์สิทธิ์จงดลบันดาลมาคุ้มครองขอฟ้าขอฝนจงโหยลงมาอย่าได้มีสิ่งกีดกันมาบังหน้าเขตห้าห้อยให้หลีกหนีสาธุสาธุสา